คนหนุ่มคนเฒ่า ปี้น้องเขาเจ้าตี้จังหวัดเจียงฮาย จลอนวันนี้ได้มาซอถวาย ก้อยอธิบายเตื้อน้อยเตื้อน้อย เป๋นเขากับดอยอันใดเป๋นปี้เป๋นน้อง คำเน็ตปี้เจ้าบ้านอยู่ตี้ไหน ยังบ่ตันเข้าใจ๋สักเล็กสักน้อย ก๋านเป๋นแหวนกับคำจะโย่ต่ำนิ้วก้อย ตึงบ่มองต่ำก้อยมาจ้อยมาซอ วันนี้ป้าเจ้าว่าแต่ตักนักหนอ ใค่เป๋นกำซอเตื้อน้อยเตื้อน้อย บ่ใจ้งานปอยสีดำมอยปี้ไทย คำเน็ตจ้างซอว่าอยู่บ้านม่วงหมู่ 3 แม่ศูนย์ราชก๋านก็ซ้ำเป๋นบ้านซอย 5 เขตอำเภอเวียงแก่น จักไขจักว่า จะบอกหื้อลาเขตจังหวัดเจียงฮาย อ๋อ ปี้ก็เป๋นจาวเจียงฮายก่อเจ้า แม่นแล้วเนาะ เกษดาไล่น้องเป๋นจาวบ้านไหนจองไหน บ่ตันเข้าใจ๋ยังใจ๋ปี้ข้า ก้อยเตสนาบอกมาเดี๋ยวนี้ ได้มานั่งอู้ว่าได้มานั่งจ๋า ใผกี้ยาเป๋นกำซอหนอเจ้า น้องอยู่บ้านนามน ตำบลบ่อสวก ว่าตกไปแต่เล่า ว่าตั๋วข้าเจ้าอยู่อำเภอเมือง โอ้ย เจ้าอำเภอเมืองเนาะ อยู่จังหวัดน่านหาไหนบ่เหมือนต้านกุงรุ่งเรืองหนอตั๋วปี้อาย มาซอถวายตี้เจียงแสนอย่างนั้น ได้ทราบฮู้แล้วเจ้าจังหวัดน่าน นายเป๋นแม่ฮ้างหรือว่าเป๋นสาวจี๋ หรือมีสามีเอาไว้จองไว้บ้าน ถามแต๊ถามว่าปี้นี่นะ กั๋นเป๋นบอกไฟบ่หนีจากก้าง นายเป๋นแม่ฮ้าง อ้ายขอเมือตวย แต๊ก่อเจ้า แต๊ กั๋นว่านายเป๋นซ้าย ปี้อย่าค้านเป๋นก๋วย เป๋นกั๋นน้ำบวยอย่าไหลตวยน้ำหม้อ จั่งซอปะจั่งซอมันตึงเป๋นอย่างนี้ แม่ฮ้างบ่ใจ้ว่าแม่ไม้บ่เหมือนกั๋น เป๋นแม่เฮือนก็ลางมีลูกน้อย อ๋อ เจ้าเป๋นจ้างซอไปยังจ้างจอย เป๋นสาวเหลือน้อยยังบ่เกยมีแฟน จุกา แต๊นะเจ้า บ่ทาจิฮังต่อ บ่ทาล่อฮังแตน ยังบ่มีแฟน ยังบ่มีเจ้า ก้อยใค่สำเนาบอกอ้ายทราบ กั๋นบ่มีแต๊ปี้อย่าแฮ่ติดต๋าม จะเน่าป๋ายซางมาติดป๋ายไม้ฮา กั๋นปี้เป๋นฝน อี่น้องก้อยโดนเป๋นฟ้า ปี้เป๋นต๋าก้า อี่ลาก้อยเป๋นนาดอน ว่าดวงดอกไม้มาลัยเกสร ดอกใดหอมๆ จะเก็บไปไว้บ้าน มาปะใส่กั๋นว่าในวันนี้แล้ว ว่าปี้อู้แต๊ใจ๋ในบ่ต๋าม น้องคนบ่งามเนาะคำเน็ตปี้เจ้า งามขนาดนั้น คือสวิงเลย ซ้ำเป๋นจ้างซอในวันนี้เล่า มามองหม่อนเศร้าใจ๋ใน มาซ้อมตานว่าแต่ตักนักหลาย เขตจังหวัดเจียงฮายเจียงแสนตี้นี่ เมื่อสันวันดีตึงบ่ไหม้บ่ฮ้อน ว่าจากอดีตเถิงปัจจุบัน เฮาได้ติดได้ต๋ามกั๋นมาเมินแล้วเจ้า เจ้า แม่นละ ได้ไปจ้อยไปซอว่าศิลปินมาเก่า ว่าปี้กับเจ้าได้ไปจ้อยไปซอ ติดต๋ามลามตวยกั๋นมาหลาย พ.ศ. มาเป๋นกู้ซอของตั๋วปี้อ้าย ลำลิลำไลในวันนี้แล้ว ได้มาวันนี้ โดยสารข้ามดอยกิ่วก๋านว่ามาเถิงฮอดนี้ มาปะใส่กั๋นว่าตึงน้องตึงปี้ จะเอาตี้นี้เป๋นตี้ไปตี้มา มาฮอมกำปากได้มาฮอมกำจ๋า ป้าเกษดาว่านาชาออกบ้านมาลำดับตวยกั๋นว่าในวันนี้แล้ว ปี้น้องเจียงแสนเปิ้นมีกาดใบตอง สัญญาฮับรองว่าปี้สุดน้องแก่ ว่าเปยได้ซ้อปี้อย่าซ้อแต๊แต๊กั๋นได้จุ๊ก หวีดหวิววังเวงเพลงแห่งพนา ควันดอยสบฟางเสียดฟ้า อยากหาผู้ใดคลายคลำ พระเณรผู้น้อยตามรอยแห่งพุทธพระธรรม หลวงพ่อเจ้าคุณหนุนนำ ให้ความรู้ศรีวิไล ดังแสงเรืองรองลอยท่องนภา พระธาตุสบฟางลอยฟ้า ส่องแสงเมตตาพาไกล พระใบฎีกา ถาวรอวยพรสอนใจ ศรัทธาพึ่งพารักใคร่ เติมไฟให้พระเทียมทัน พระอยู่ดอยดุจแสงหิ่งห้อยกลางป่า ขจัดความมืด ขอถวายความเคารพพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรม จุ่งได้มาเกิดมีแก่มหามูลศรัทธา พุทธศาสนิกชน ต้านตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ ในระบบคลื่น FM 104.50 เมกะเฮิรตซ์ ในเมื่อค่ำยามเย็นในวันนี้ สาระธรรมยามเย็น วัดสลีโสดา พระอารามหลวง พระธรรมจาริก โดยอาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ได้มาปะปบอู้จ๋ากับต้านพุทธศาสนิกชนตังหลายในวันนี้ เป๋นวันตี้ 26 สิงหาคม พุทธศักราช 2567 นะ ก็เป๋นวันจั๋นทร์ ในเมื่อค่ำยามเย็นวันนี้ เดือน 11 เหนือ ได้ลงมา 8 ค่ำวันพรุ่งนี้เน่อ เป๋นวันพระวันศีล หลังจากตี้เฮาได้เข้าพรรษามาได้ 1 เดือนกับแถม 7 วัน ในวันพรุ่งนี้ วันนี้เป๋นวันแต่งวันดา วันจัดเตรียมข้าวป๋าอาหาร ข้าวตอกดอกไม้ลำเตียน ของกิ๋นของตานตี้จะได้นำเอาไปวัดวาอารามในวันพูกเจ๊าเนาะ แต่ละวัดแต่ละวาก็มีก๋านทำบุญใส่บาตร หยาดน้ำหมายตาน ตานขันข้าว อาบน้ำฟังธรรมกั๋นสุดพรรษา 3 เดือน สำหรับตี้วัดสลีโสดาพระอารามหลวงแห่งนี้ ตี๋นดอยอ้อยจ๊าง อุสุบรรพต วัดสลีโสดาก็ได้จัดเหมือนกั๋นเน่อญาติโยม จัดก๋านทำบุญตักบาตรแบบโบราณล้านนา ก็คือเอากับข้าวอาหาร ภัตตาหาร ข้าวตอกดอกไม้ลำเตียน ได้ตะได้เตรียมกั๋นวันดา แล้วก็มาจุมารวมกั๋นตี้ข่วงแก้วอาราม วัดสลีโสดา ได้มาจุมนุมกั๋นเป๋นคณะหน้าหมู่ เอาดอกไม้ธูปเตียนมาไหว้พระเจ้าพระธรรมพระสงฆ์ บูชาพระรัตนตรัย ใส่ขันแก้วตังสาม ขันศีล ขันน้ำตาน น้ำต้น น้ำหยาด น้ำพระเจ้า ปู๋จายังคุณแห่งพระแก้วเจ้าตังสามประก๋าน แล้วก็เอาอาหารคาวหวาน ข้าวต้มข้าวหนม มาใส่ถ้วยใส่ถาด เอาเข้าใส่บาตร หยาดน้ำหมายตานในวันศีลวันพระ อันนี้ก็เป๋นก๋านทำบุญตักบาตร เป๋นหน้าหมู่ชุมนุมกั๋นในภาคเจ๊า ก็ใจ๊เวลาประมาณ 6 โมง ไปเถิง 8 โมงเกิ่ง อย่างจ๊า ดังทั้งตี้พระสงฆ์องค์เจ้าได้ฉันภัตตาหารเพล ก็เป๋นประเพณีตี้ได้ทำสืบทอดกั๋นมาแต่โบราณกาล ก็อนุโมทนาสำหรับทุกท่านตี้ได้ฮักษาฮีตฮอยก๋านกิ๋นตาน หื้อตานฮักษาศีลเมตต๋าภาวนา ได้กู้บ้านกู้เมืองของเฮา บ่หื้อลืมลางหายสูญไป ก็ได้ฮักษาประเพณีนี้ไว้ เถิงแม้ว่าสถานก๋ารณ์บ้านเมืองมีภาระหน้าตี้ก๋ารงาน แต่เฮาก็ยังมีเวลาแบ่งเวลาเข้ามาวัดมาวา อย่างน้อยๆ ก็ได้มาวัด หันวัดวาอาราม หันความเปลี่ยนแปลงของอาคารเสนาสนะ ก๋านพัฒนาความเจริญของวัด แล้วก็ได้มาปะมาปบญาติธรรม กัลยาณธรรม ตี้เฮาได้กิ๋นได้ตานร่วมกั๋น ได้มีโอกาสได้มาฟังธรรมจากพระเจ้าพระสงฆ์ ครูบาสังฆะตี้เปิ้นได้ก้อนใก้ ได้ศึกษาค้นคว้าเอาธรรมะมาปั๋นมาฝากหื้อกับป้อแม่ปี้น้องศรัทธาตังหลาย ก็เป๋นส่วนก๋านบำเพ็ญหื้อตาน บำเพ็ญตานในวันตี้เข้าวัสสา เป๋นเทศกาลในเข้าพรรษา เป๋นพิเศษ ตี้เฮาได้มาหื้อตานเป๋นต้น เพราะก๋านบำเพ็ญตานก็เป๋นเบื้องต้นของหน้าตี้ของจาวพุทธเฮา เป๋นมังคละ เป๋นมงคลประก๋านนึ่ง เปิ้นได้กล่าวไว้ว่า ต้นไม้ตี้หื้อผลและร่มเงา นอกจากจะได้จื้อว่าเป๋นไม้มีประโยชน์แล้ว ย่อมได้รับก๋านดูแลใส่ปุ๋ยพรวนดินยิ่งๆ ขึ้นไปอีกฉันใด ผู้ตี้ฮู้จักหื้อตาน นอกจากจะได้จื้อว่าเป๋นคนมีประโยชน์แล้ว ย่อมได้รับก๋านยกย่องสรรเสริญ จ้วยเหลือสนับสนุนจากคนตังหลายอีกฉันนั้น ตานแปลว่าก๋านหื้อ ก๋านปั๋น ก๋านเสียสละสิ่งของของต๋น เปื้อประโยชนะแก่ผู้อื่น ด้วยความเต๋มอกเต๋มใจ๋ เรียกว่าตาน แปลว่าหื้อ แปลว่าให้ ก๋านหื้อตานเป๋นพื้นฐานความดีของมนุษย์ และเป๋นสิ่งตี้ขาดเสียบ่ได้ในก๋านจันโลงสันติสุข ป้อแม่ถ้าบ่หื้อตาน คือบ่เลี้ยงเฮามา ตั๋วเฮาก็ต้องบ่มีชีวิตตั้งแต่เฮาเกิดมาแล้ว สามีภรรยาหาทรัพย์มาได้ บ่ปั๋นกั๋นใจ๊ ครอบครัวก็บ่สงบสุข บ้านแตกสาแหรกขาด ครูอาจ๋ารย์ถ้าบ่หื้อตานถ่ายทอดวิชาความฮู้ บ่หื้อความฮู้แก่เฮา เฮาก็บ่ฉลาด คนเฮาถ้าเฮาโกรธแล้วบ่หื้ออภัยตานกั๋น โลกนี้ก็เป๋นกลียุค ชีวิตของคนเฮาก็จึงดำรงได้ด้วยหื้อตาน เฮาใหญ่มาด้วยเพราะตาน ใหญ่มาได้ก็เพราะตาน เฮามีความฮู้ในด้านต่างๆ ก็เพราะตาน โลกจะมีสันติสุขได้ก็เพราะตาน ก๋านหื้อตานก็จึงเป๋นสิ่งตี้จ๋ำเป๋น และก็มีคุณประโยชน์ อันใหญ่หลวงต่อมนุษยชาติ ก๋านตานนั้นมันมีอยู่สามประเภท ญาติโยมตังหลาย นึ่ง อามิสตาน สอง ธรรมตาน สาม อภัยตาน อามิสตานก็คือสิ่งของวัตถุต่างๆ นานาตี้เป๋นสิ่งของ เป๋นวัตถุจับได้ ถือได้ เป๋นอามิสตาน เป๋นข้าวต้นว่าข้าวตอก ดอกไม้ ลำเตียน อันเนี้ยเป๋นนำหน้าก่อนตาน อามิสตาน ตานด้วยวัตถุสิ่งของนานาต่างๆ และอันตี้สองนั้นเป๋นธรรมตาน หรือวิทยาตาน วิทยาตาน ก๋านหื้อความฮู้เป๋นตาน เป๋นความฮู้ตางโลก ศิลปะวิทยาก๋านต่างๆ วิทยาตาน หากเป๋นความฮู้ตางธรรม ก็สอนละชั่วทำดี ทำจิตใจ๋หื้อผ่องใส เรียกว่าธรรมตาน อันตี้สาม อภัยตาน คือก๋านสละอารมณ์โกรธเป๋นตาน หื้ออภัย บ่จองเวร สละอารมณ์โกรธพยาบาทหื้อขาดออกจากใจ๋ ก๋านหื้อธรรมะเป๋นตาน ถือว่าเป๋นก๋านหื้อตานได้บุญสูงสุด มีคุณค่ากว่าก๋านหื้อตานตังหลายตังปวง เพราะทำหื้อผู้ฮับมีปัญญา ฮู้เต้าตันโลก เต้าตันกิเลส สามารถนำไปใจ๊ได้ บ่ฮู้จักจบจักสิ้น ทั้งจาตินี้และจาติต่อๆ ไป ส่วนตานชนิดอื่นๆ ผู้ได้ฮับแล้วบ่จ๊าก็หมดสิ้นไป สัพพะตานัง ธัมมะตานัง จินาติ ก๋านหื้อธรรมตานชนะก๋านหื้อทั้งปวง หื้อตานธรรมะเป๋นตาน ถือว่าเป๋นก๋านหื้อตานตี้บุญสูงสุดกว่าก๋านหื้อตานตังหลายตังปวง เพราะทำหื้อผู้มีปัญญาฮู้เต้าตันโลก เต้าตันกิเลส สามารถนำไปใจ๊บ่ฮู้จักจบจักสิ้น ทั้งจาตินี้จาติต่อๆ ไป ส่วนตานชนิดอื่นๆ ผู้ได้ฮับแล้วบ่จ๊าก็หมดสิ้นไป ตานนั้นมีจุดมุ่งหมายเปื้อหื้อทำกุณ เปื้ออนุเคราะห์ เปื้อบูชาคุณ ตี้เฮาหื้อตานนั้นมีจุดมุ่งหมายอยู่สามประก๋าน หื้อเปื้อทำกุณ เป๋นก๋านหื้อเปื้อยึดเหนี่ยวน้ำใจ๋กั๋น เปื้อหื้อผู้ฮับนิยมชมชอบในตั๋วผู้หื้อ บ่ได้มุ่งเปื้อเป๋นบุญนะ เช่นว่าคนตี้สมัครผู้แทน เถิงเวลาหาเสียงก็เอากฐินผ้าป่าไปตอด 10 วัด 20 วัด ไปสร้างสะพาน สร้างขัว สร้างถนนหนตาง เปื้อหื้อจาวบ้านหันว่าต๋นเป๋นคนใจ๋บุญ จะได้ลงคะแนนเสียงหื้อต๋น หรือบางคนละ ตี้ได้ทำเปื้อคนอื่น ตี้ได้จ้วยเหลือ ตี้อนุเคราะห์ ก็ถือว่าได้ทำจุดมุ่งหมายเปื้อประโยชน์ เปื้อผลประโยชน์หื้อคนอื่นได้ เปื้อหื้อผู้ฮับได้ฮับตั๋วผู้หื้อได้ทำบุญสูงขึ้นไปแหมอย่างก็คือเปื้อบูชาคุณ อนุเคราะห์ เปื้ออนุเคราะห์อันตี้สองนั้นเป๋นก๋านอุดหนุนเกื้อกูลเอื้อเฟื้อกั๋น โดยก๋านเมตตากรุณา ป้อแม่หื้อของกิ๋นแก่ลูก อาหารหื้อลูก ครูอาจ๋ารย์หื้อความฮู้แก่ศิษย์ ผู้มีทรัพย์บริจาคทรัพย์เป๋นทุนศึกษาแก่นักเรียนยากจ๋น เหล่านี้เป๋นอนุเคราะห์ ในความมุ่งหมายของก๋านหื้อตานข้อตี้สอง และก๋านหื้อตานมีจุดมุ่งหมายข้อตี้สาม เปื้อบูชาคุณ เปื้อปู๋จาคุณ เมื่อผู้ปรารถนาดีต่อเฮา เมตตากรุณาจ้วยเหลือ อุปการะ เช่นว่าป้อแม่ครูอาจ๋ารย์ เฮาก็แสดงความเคารพนบน้อม นอบน้อมต้านด้วยก๋ายวาจ๋าใจ๋ ปู๋จาคุณต้านด้วยทรัพย์สินต๋ามก๋ำลัง ยามต้านเจ็บก็ จ้วยเหลือพยาบาลรักษา เจ็บป่วยก็จ้วยดูแลรักษา บ่ละทิ้งในยามสุขยามตุ๊กข์ นอกจากนี้ บุคคลที่ควรบูชาคุณก็คือพระภิกษุสามเณรผู้ทรงคุณธรรม เป๋นผู้ชี้ตางสันติสุขแก่โลก หื้อฮู้จักบาปบุญคุณโต้ษ เป๋นธุระคอยสั่งสอนอบรมแนะนำประชาชนหื้อได้ป๊นตุ๊กข์ เฮาก็ปู๋จาต้านด้วยปัจจัยสี่ เปื้อหื้อต้านมีก๋ำลังบำเพ็ญสมณธรรม บำเพ็ญประโยชน์แก่เปื้อนมนุษย์ต๋ามสมณวิสัยได้เต๋มตี้ นี่ก็เป๋นความมุ่งหมายจุดประสงค์ของก๋านหื้อตานมีอยู่สามประก๋านนะครับ หื้อตานเปื้อทำคุณ หื้อตานเปื้ออนุเคราะห์ หื้อตานเปื้อปู๋จาคุณ เพราะฉะนั้นเฮาก็มีข้อเตือนอกเตือนใจ๋ว่าคนเฮาเมื่อต๋ายไปแล้วทรัพย์สมบัติแม้แต่เข็มเล่มเดียวก็บ่สามารถนำติดตั๋วไปได้ วิธีเดียวเต้านั้นตี้จะนำทรัพย์ติดตั๋วไปได้ก็คือก๋านนำทรัพย์นั้นไป คือก๋านหื้อตาน ตานเป๋นประโยชน์แก่ผู้มีชรา คือความแก่ พยาธิ ความเจ็บ มรณะ ความต๋าย เผาผลาญอยู่ ถ้าฮู้จักขนทรัพย์ออกจากด้วยตาน ขนทรัพย์ออกด้วยตาน ทรัพย์นั้นย่อมเป๋นประโยชน์แก่เขาได้ ทรัพย์ตี้บำเพ็ญตานแล้วจื้อว่าขนออกแล้ว ดูเถอะเจ้าของเรือนตี้ถูกไฟไหม้ ทรัพย์ใดตี้ขนออกได้ก็เป๋นประโยชน์แก่เขา ส่วนทรัพย์ใดตี้ขนออกไปบ่ได้ก็ต้องถูกไฟไหม้อยู่ในเรือนนั่นเอง เป๋นข้อสะกิดเตือนใจ๋ ตานตี้หื้อแล้วตี้บ่ได้บุญก็มีเหมือนกั๋นญาติโยม ของตานตี้หื้อตานแล้วบ่ได้บุญกุศลก็คือ นึ่ง สิ่งเสพติดนะ สุรา บุหรี่ เหล้า บุหรี่ สุรา ยาเมา เหล้า ฝิ่น กัญชา ยาบ้าตังหลาย สิ่งเสพติด และสอง หื้ออาวุธ อาวุธของฆ่า เป๋นมีด เป๋นปืน ถ้าเปิ้นก่ำลังผิด ก่ำลังเถียงกั๋น เอาสิ่งเหล่านี้ไปหื้อ ก็จะเกิดหื้อก๋านเป๋นก๋านต๋ายนั้นเกิดขึ้นมา ก็บ่ควรได้หื้อตาน สิ่งนี้ก็บ่เป๋นสิ่งตี้หื้อได้บุญ หื้อมหรสพ ปาไปดูสิ่งตี้ล่อแหลม หื้อกามคุณมันก๋ำเริบ ไปดูหนังดูละคร ฟังดนตรีในผับในบาร์ก็ดี เหล่านี้ก็เป๋นสิ่งตี้ทำหื้อกิเลสเพิ่มเติม ก็บ่ได้บุญ และอันตี้สี่ หื้อสัตว์เพศตรงข้าม หาสุนัขตั๋วเมียไปหื้อตั๋วปู๊ หาสาวๆ ไปหื้อเจ้าหื้อนาย เหล่านี้ก็ทำแล้วก็บ่ได้บุญ ห้า หื้อภาพลามก สื่อลามก ยั่วยุกามารมณ์ตังหลาย เหล่านี้บ่เป๋นบุญกุศล ตานแล้วบ่ได้บุญห้าประก๋าน หื้อสิ่งเสพติด หื้ออาวุธ หื้อมหรสพ หื้อสัตว์เพศตรงข้าม หื้อภาพลามก ตังห้าประก๋านนี้ ตานไปแล้วบ่ได้บุญได้กุศลอันใดสักอย่าง และวิธีตานตี้จะได้บุญมากนั้น ต้องพร้อมด้วยอยู่องค์สามประก๋าน ก๋านทำตาน ก๋านหื้อตานทำตานได้บุญ ก๋านหื้อตานทำตานหื้อได้บุญนักบุญมาก ต้องพร้อมด้วยองค์สามประก๋าน นึ่ง วัตถุบริสุทธิ์ สอง เจตนาบริสุทธิ์ สาม บุคคลบริสุทธิ์ วัตถุบริสุทธิ์ก็คือของตี้จะหื้อตานต้องเป๋นของตี้ต๋นได้มาโดยสุจริตชอบธรรม บ่ได้คดโกงหรือเบียดเบียนเปิ้นมา หื้อตานด้วยข้าวป๋าอาหาร น้ำพริก ผักลวก ผักนึ่ง ตี้ได้มาบริสุทธิ์ก็เป๋นตานตี้บริสุทธิ์ ได้กุศลมากกว่าได้หื้ออาหารหรูหรา โต๊ะจีน โต๊ะฝรั่ง มีเงินมีทองแพงๆ เหล่านี้ก็ได้มาด้วยความบริสุทธิ์ สอง เจตนาบริสุทธิ์ ก็คือมีเจตนาเพื่อ ก๋ำจัดความตระหนี่ ขี้จิ๊ขี้ถี่ขี้เหนียวของตน เปื้อเอาบุญ บ่ใจ้เอาหน้า เอาจื้อเอาเสียง บ่ใจ้เอาความเด่นความดัง จะต้องมีเจตนาบริสุทธิ์ตังสามขณะ ก็คือก่อนหื้อก็มีใจ๋ศรัทธา เป๋นทุนเดิมเต๋มใจ๋ตี้จะทำบุญ ขณะหื้อก็ตั้งใจ๋หื้อด้วยใจ๋เบิกบาน หลังจากหื้อตานแล้วก็มีใจ๋จื้นใจ๋บาน บ่นึกเสียดายสิ่งตี้เฮาหื้อตานไปแล้ว เจตนาก็ต้องบริสุทธิ์ อันนี้เป๋นข้อตี้สอง ข้อตี้สาม บุคคลบริสุทธิ์ก็คือ เลือกหื้อแก่ผู้ฮับตี้เป๋นผู้มีศีล มีความประพฤติเรียบร้อยดีงาม ตั้งใจ๋ประพฤติธรรม โดยทั่วไปแล้วพระสัมมาสัมพุทธเจ้าต้านพระพุทธองค์ทรงสอนว่าพระสงฆ์เป๋นเนื้อบุญของโลก แต่เถิงกระนั้นก็ทรงสอนหื้อเลือก ถ้าจะนิมนต์ภิกษุ เฉพาะเจาะจงก็หื้อนิมนต์พระตี้เคร่งครัดในสิกขาวินัยน่าเลื่อมใส ถ้าจะนิมนต์พระบ่จ๋ำเพาะเจาะจง หื้อสมภารจัดหื้อ ก็หื้อเลือกนิมนต์จากหมู่สงฆ์ตี้ประพฤติสิกขาวินัย สำหรับผู้หื้อตานคือตั๋วเฮาเองก็ต้องมีศีลบริสุทธิ์ จึงจะได้บุญนักบุญมาก จะหันว่าทุกครั้งตี้เฮาจะถวายสังฆตาน พระต้านจะหื้อศีลก่อน เปื้อว่าอย่างน้อยตี้สุดในขณะนั้นเฮาก็ยังมีศีลครบ จะได้เกิดบุญกุศลเต๋มตี้ ก๋านหื้อตานก็มีผล ผลของตาน หื้อตานเป๋นเรื่องของความจุ่มความเย็น ผู้หื้อตานอยู่เสมอ ก็ย่อมมีใจ๋ผ่องใสเยือกเย็น หมู่ชนตี้นิยมก๋านหื้อตานย่อมบ่มีความเดือดร้อนฮ้อนใจ๋ เนื่องจากต่างคนต่างมีอัธยาศัยไมตรีถ้อยทีถ้อยอาศัยกั๋น ผลบุญจากก๋านหื้อตานจะสะสมอยู่ในใจ๋ของเฮา ทำหื้อมีอำนาจมีพลังสามารถดึงดูดทรัพย์ได้ และใผสั่งสมก๋านหื้อก๋านเสียสละมามาก จะมีพลังดูดทรัพย์มาก จะได้ ถ้าใผมีใจ๋ตระหนี่ มีความโลภมาก จะมีพลังดูดทรัพย์น้อย โบราณต้านจึงกล่าวไว้ว่า คนทำตานมามาก จะทำหื้อร่ำรวย แม้พระสัมมาสัมพุทธเจ้าก็ทรงยกย่องตานไว้หลายลักษณะ คนควรหื้อในสิ่งตี้ควรหื้อ ก๋านเลือกหื้อตาน พระสุคตสรรเสริญคนพาลเต้านั้นตี้บ่สรรเสริญก๋านหื้อตาน เมื่อมีจิตเลื่อมใส ทักษิณาตานหาจื้อว่าเป๋นของน้อยไม่ บุญของผู้หื้อย่อมเจริญก้าวหน้า ผู้หื้อย่อมผูกไมตรีไว้ ผู้หื้อย่อมเป๋นตี้ฮักแก่คนตังหลาย ผู้มีปัญญาหื้อความสุขย่อมได้ฮับความสุข ผู้หื้ออาหารจื้อว่าหื้อก๋ำลัง ผู้หื้อผ้าจื้อว่าหื้อวรรณะ ผู้หื้อยานพาหนะจื้อว่าหื้อความสุข ผู้หื้อประทีปโคมไฟจื้อว่าหื้อจักษุ ผู้หื้อตี้พักอาศัยจื้อว่าหื้อทุกสิ่งทุกอย่าง ผู้หื้อธรรมตานจื้อว่าเป๋นอมฤตธรรม ผู้หื้อของตี้ปอใจ๋ย่อมได้ของตี้ปอใจ๋ ผู้หื้อของตี้เลิศย่อมได้ของตี้เลิศ ผู้หื้อของตี้ดีย่อมได้ของตี้ดี ผู้หื้อของตี้ประเสริฐ ย่อมเข้าเถิงฐานะอันประเสริฐ นระใดหื้อของตี้เลิศ หื้อของตี้ดี และหื้อของตี้ประเสริฐ นระนั้นจะเกิดในตี้ใดๆ ย่อมมีอายุยืนนะ มียศ ณ ตี้นั้นๆ นี่ก็เป๋นอันตี้เฮาได้หื้อตานตี้พุทธองค์ทรงยกย่องก๋านหื้อตานมีหลายลักษณะ ตี้ได้กล่าวไปแล้ว ก๋านหื้อตานแล้วก็มีอานิสงส์ หื้อเฮาต้านตังหลายได้ฮับ เป๋นตี้มาของสมบัติตังหลาย เป๋นตี้ตั้งแห่งโภคทรัพย์ตังหลายตังปวง ผู้หื้อย่อมได้ฮับความสุข ผู้หื้อย่อมเป๋นตี้ฮักของคนหมู่มาก ผู้หื้อย่อมผูกไมตรีไว้ได้ ผู้หื้อเป๋นผู้มีเสน่ห์ ผู้หื้อตานน่ะเป๋นตี้น่าคบหาของคนดี และผู้หื้อตานเข้าสังคมได้คล่องแคล่ว ผู้หื้อตานทำหื้อแกล้วกล้าอาจหาญในทุกชุมชน ผู้หื้อตานทำหื้อมีจื้อเสียง เกียรติยศ คุณ ความงาม ความดี แม้ต๋ายแล้วก็ไปเกิดในสวรรค์ นี่ก็เป๋นอานิสงส์อันก๋านหื้อตานเป๋นมังคละ เป๋นมงคล ญาติโยมตังหลายก็ได้บำเพ็ญในเบื้องต้น เรียกว่าตานะปารมี หื้อตานเป๋นต้นของหลักของจาวพุทธเฮา ต้านตังหลายก็ประพฤติปฏิบัติกั๋นไปเนาะ ญาติโยมตังหลายเนาะ เชิญชวนทุกท่านเข้าวัดเข้าวา ฟังธรรมะจากหลวงตา เสริมชีวาให้สุขสดใส ยึดมั่นหลักธรรม คำสอนไว้ให้ขึ้นใจ ความดีรีบทำกันไว้ หญิงชายอย่าได้นายหนี เชิญชวนทุกท่านเข้าวัดเข้าวา ทำบุญด้วยจิตศรัทธา ผลบุญพาให้เราสุขี จะทำการใด นำชัยในสิ่งดีๆ ทำบุญให้ทานวันนี้ ไม่มีใครว่าใครชัง สมัยก่อนประทับใจปู่ย่าตายาย วันพระไม่เคยเบื่อหน่าย จำได้ไม่ลืมสักครั้ง เหตุใดวันนี้ มีคนเข้าวัดน้อยจัง อยากให้เหมือนก่อนอีกครั้ง ฝากความหวังกับคนรุ่นใหม่ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ ศรัทธาต้านสาธุชนตี้ได้สดับฮับฟังสาระธรรมยามเย็น ในเมื่อค่ำยามเย็นในวันนี้จากวัดสลีโสดา พระอารามหลวงจังหวัดเจียงใหม่ โดยอาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ได้มาดำเนินรายการ ปะปบกับปี้น้องต้านผู้ฟังตังหลาย วันนี้ก็มีน้ำฟ้าสายฝนโปรยปรายลงมากั๋น ก็หื้อความชุ่มความเย็นกั๋นอยู่ แล้วก็เป๋นวัน ต๊ายของสัปดาห์ของเดือนสิงหาคม ก็จะหมดจะเสี้ยงไปแถม 3 วัน 4-5 วันนี้ วันนี้ก็เป๋นวันตี้หวนรำลึกนึกเถิงชาตกาลของเจ้าพระคุณสมเด็จพระมหาราชมังคลาจารย์ อดีตเจ้าอาวาสวัดปากน้ำ และก็อดีตผู้ปฏิบัติหน้าตี้สมเด็จพระสังฆราช อดีตปฐมประธานคณะพระธรรมจาริกองค์ทุติยะ รูปตี้สอง ต้านเจ้าพระคุณสมเด็จเป๋นผู้มีคุณูปการต่อโครงการพระธรรมจาริก เป๋นประธานคณะพระธรรมจาริกสืบต่อจากเจ้าพระคุณสมเด็จพระมหา พระพุทธชินวงศ์ สมเด็จพระพุทธชินวงศ์ หลวงป้อสมเด็จพระมหาราชมังคลาจารย์ หรือหลวงปู่ เจ้าพระคุณสมเด็จ เจ้าอาวาสวัดปากน้ำ อดีตเจ้าอาวาสวัดปากน้ำ เจ้าพระคุณสมเด็จพระมหาราชมังคลาจารย์ได้เกิดวันตี้ 26 ได้เกิดวันตี้ 26 สิงหาคม 2468 ก็ได้ผ่านเวลามา 99 ปี๋ ครบรอบชาตกาลวันเกิดของเจ้าพระคุณสมเด็จพระมหาราชมังคลาจารย์ ช่วง วรปุญโญ นามเดิมว่าช่วง สุดประเสริฐนะ ต้านเกิดตี้ต๋ำบลราชาเทวะ อำเภอบางพลี จังหวัดสมุทรปราการ เป๋นบุตรคนตี้สองในจ๋ำนวนปี้น้องสี่คน ของป้อมิ่ง แม่สำเภา สุดประเสริฐ ต้านเจ้าพระคุณสมเด็จได้ศึกษา ได้เรียนหนังสือ ในชั้นประถมปี๋ตี้ 4 จากโรงเรียนประชาบาลวัดสังฆราชา เขตลาดกระบัง กรุงเทพมหานคร ปี๋ 2497 ได้นักธรรมชั้นโทวัดสังฆราชา ปี๋ 2490 ได้สอบนักธรรมจั้นเอกสำนักวัดปากน้ำ วัดปากน้ำ แล้วก็ได้ประเรียนธรรมเจ็ดประโยค สำนักเรียนวัดปากน้ำ ประเรียนธรรมเก้าประโยค สำนักเรียนวัดเบญจบพิตรดุสิตวนาราม ได้ปริญญาศิลปศาสตรดุษฎีบัณฑิตกิตติมศักดิ์ สาขาภาษาศาสตร์ จากสภามหาวิทยาลัยธรรมศาสตร์ และก็เป๋นศิษย์หลวงปู่สด หรือพระมงคลเทพมุนี วัดปากน้ำ ภาษีเจริญ บรรพชาครั้งแรก ณ วัดสังฆราชา เขตลาดกระบัง กรุงเทพมหานคร โดยมีพระครูศิลาภิรัตน์ วัดลาดกระบังเป๋นพระอุปัชฌาย์ บรรพชาครั้งตี้สอง ณ วัดสังฆราชา เขตลาดกระบัง กรุงเทพฯ โดยมีพระครูศิลาภิรัตน์ ลาดกระบังเป๋นพระอุปัชฌาย์ อุปสมบท ณ วัดปากน้ำภาษีเจริญ กรุงเทพฯ โดยมีพระครูบริหารบรมธาตุ ป่วน เกสโร วัดนางชี เป๋นพระอุปัชฌาย์ พระมงคลเทพมุนี สด จันทสโร เป๋นพระกรรมวาจาจารย์ ได้รับฉายานามว่า วรปุญโญ ได้เป๋นผู้ก่อตั้งมูลนิธิหลวงพ่อสด วัดปากน้ำ ได้รับสมณศักดิ์ก็ตั้งแต่ปี๋ 2499 เป๋นพระศรีวิสุทธิโมลี 2505 เป๋นพระราชเวที 2510 เป๋นพระเทพวรเวที ปี๋ 2516 เป๋นพระธรรมธีรราชมหามุนี ปี๋ 2530 เป๋นพระธรรมปัญญาบดี และ 2538 ได้รับเป๋นสมเด็จพระมหาราชมังคลาจารย์ และเป๋นพระอุปัชฌาย์ เป๋นรองเจ้าคณะภาค 3 เป๋นเจ้าอาวาสวัดปากน้ำภาษีเจริญ เป๋นเจ้าคณะภาค 17 เป๋นเจ้าคณะภาค 7 เจ้าคณะใหญ่หนเหนือ ประธานผู้ปฏิบัติหน้าตี้สังฆราช และก็เป๋นประธานคณะพระธรรมจาริกรูปตี้ 2 ปฏิบัติดูแลงานพระธรรมจาริกตี้อยู่บนเขาบนดอย ในโครงก๋านพระธรรมจาริก เจ้าคุณสมเด็จได้ครบรอบ 99 ปี๋ชาตกาลในวันตี้ 26 สิงหาคม 2567 ในปี๋นี้ และต้านก็ได้มรณภาพจากหมู่เฮาไปโดยโรคชรา เมื่อในวันตี้ 9 ธันวาคม 2564 ก็เป๋นก๋านหวนรำลึกนึกเถิงคุณงามความดีของเจ้าคุณสมเด็จพระมหาราชมังคลาจารย์ เป๋นผู้ตี้มีบุญคุณ เป๋นพระเถระ เจ้าคุณสมเด็จพระมหาราชมังคลาจารย์ เป๋นพระเถระตี้มีคุณแก่แผ่นดินนะ สมเด็จพระมหาราชมังคลาจารย์ พระเถระผู้มีคุณแก่แผ่นดิน ต้านได้สร้างคุณประโยชน์แก่แผ่นดิน และก็เป๋นศาสนทายาทของหลวงพ่อสด อดีตเจ้าอาวาสวัดปากน้ำภาษีเจริญ ก็เป๋นผู้ตี้มีคุณประโยชน์ สร้างคุณต่อแผ่นดิน ต้านนับเป๋นนึ่งในบรรดาสมเด็จพระราชาคณะรัตตัญญู ทรงคุณธรรมแตกฉานในพระไตรปิฎก เป๋นเสาหลักแห่งคณะสงฆ์ไทย เคยดำรงต๋ำแหน่งสูงสุดคือประธานกรรมการมหาเถรสมาคม และผู้ปฏิบัติหน้าตี้สมเด็จพระสังฆราช แต่ก็เป๋นผู้ตี้สอบได้ประเรียนธรรมเก้าประโยค ต๋ามตี้หลวงพ่อสดวัดปากน้ำได้คาดหวัง และยังมีจื้อขจรขจายอยู่ในกลุ่มพระมหาประเรียนเก่งห้ารูป พระประเรียนเก่งห้ารูปนั้น ก็เป๋นปรมาจารย์ในด้านภาษาบาลี ตี้ได้จัดไว้ในชุดเบญจภาคี ก็คือเกี่ยวนิยม พลอย ช้อยช่วง เกี่ยวก็คือเจ้าคุณสมเด็จพุทธาจารย์วัดสระเกศ นิยมก็คือต้านเจ้าคุณสมเด็จพระมหาธีราจารย์วัชนะสงคราม ปท 9 ปท 9 เจ้าพระคุณพลอยก็คือพระเดชพระคุณพระวิสุทธิวงศาจารย์วัดเทพธิดาประเรียนธรรมเก้า และช้อยคือพระเดชพระคุณพระเทพวิสุทธิโมลีวัดมหาธาตุราชบุรี และช่วงก็คือเจ้าพระคุณสมเด็จพระมหารัชมังคลาจารย์ ในฐานะทายาทตี้ได้กลับมาเป๋นผู้ช่วยเจ้าอาวาสวัดปากน้ำเมื่อปี๋ 2499 และได้รับพระบัญชาจากสมเด็จพระสังฆราชดำรงต๋ำแหน่งเจ้าอาวาสวัดปากน้ำ ปี๋ 2508 สร้างสำนักเรียนวัดปากน้ำมีจื้อเสียงว่าเป๋นสำนักเรียนตี้สอบประเรียนธรรมเก้าประโยคได้มากเป๋นอันดับต้นๆ ของประเทศ จ๋นได้รับความไว้วางใจ๋หื้อเป๋น สนามสอบบาลีชั้นประโยค ปท 5 ในภูมิภาค นอกจากนี้ เจ้าคุณสมเด็จ ในส่วนตั๋วเจ้าคุณสมเด็จนั้น มีความแตกฉานทางภาษาบาลีเป๋นอย่างยิ่ง สามารถสนทนาภาษาบาลีได้อย่างยอดเยี่ยมรูปนึ่งในวงการสงฆ์ไทย และได้รับการแต่งตั้งหื้อเป๋นแม่กองบาลีสนามหลวง เมื่อปี๋ 2539 ถือว่ามีต๋ำแหน่งสำคัญยิ่งของการศึกษาพระปริยัติธรรมแผนกบาลีและภิกษุสงฆ์ทั่วประเทศ ทั้งนี้โดยบ่ต้องกล่าวคือต๋ำแหน่งทางการปกครอง ฝ่ายเผยแผ่ ฝ่ายการศึกษา ว่าต้านได้รับความไว้วางใจ๋สูงสุดขนาดไหน กล่าวกั๋นว่าเจ้าคุณสมเด็จพระมหาราชมังคลาจารย์ ช่วง วรปุญโญ มีบารมีดำรงต๋ำแหน่งสำคัญสำคัญหลายต๋ำแหน่งด้วยกั๋น นอกจากนี้ ต้านดำรงต๋ำแหน่งสูงส่งในสังฆมณฑลแล้ว ยังมีความเมตต๋าต่อชนทุกชั้น จึงเป๋นร่มโพธิ์ร่มไทร เป๋นตี้เปิ้งของบรรดาชาวพุทธ สมกับตี้ประชาชนชาวพุทธยกหื้อว่า ชีวิตนี้มีแต่ให้ บ่ต้องดูตี้อื่นไกล ไปแค่พุทธมณฑลจังหวัดนครปฐม จะหันว่าถาวรวัตถุตี้เจ้าพระคุณสมเด็จพระมหาราชมังคลาจารย์มอบปัจจัยหื้อสร้างเพื่อพระพุทธศาสนาเป๋นจ๋ำนวนมาก เฉพาะตี้เด่นๆ ก็ได้แก่พระไตรปิฎกจารึกในแผ่นหินอ่อน พร้อมทั้งเจดีย์วิหาร เพื่อธำรงรักษาพระพุทธศาสนาหื้อยั่งยืน มูลค่าหลายร้อยล้าน นอกจากนั้นก็ได้แก่หอประชุมสมเด็จพระมหาราชมังคลาจารย์ ซึ่งเป๋นตี้ประชุมกรรมการ มศ ทุกวันนี้ ก็เป๋นผู้หื้อคุณ เป๋นพระเถระผู้มีคุณแก่แผ่นดิน เจ้าคุณสมเด็จพระมหาราชมังคลาจารย์ ต้านตังหลายก็ได้รำลึกนึกถึงบุญคุณของต้าน ในฐานะตี้ต้านได้เป๋นพระมหาเถระผู้มีคุณแก่แผ่นดิน นอกจากงานตี้ได้กล่าวแล้วก็เป๋นผู้ตี้หื้ออนุเคราะห์แก่คณะราษฎรบนพื้นตี้สูง ก็คือปี้น้องจาวเขา ในโครงก๋านพระธรรมจาริกตวย วันนี้ก็ได้หวนรำลึกนึกถึงต้านทุกต้านตี้ได้เกยร่วมงานร่วมก๋าน ได้ชื่นชมบารมีธรรมของเจ้าคุณสมเด็จพระมหาราชมังคลาจารย์ พระเถระผู้มีคุณแก่แผ่นดิน ก็คงจะหวนรำลึกถึงปฏิปทาคุณงามความดีของต้าน และก็ขอน้อมกราบไหว้ยังบารมีธรรมของเจ้าคุณสมเด็จพระมหาราชมังคลาจารย์ ในส่วนของงานพระธรรมจาริกก็เป๋นองค์ทุติยประธานคณะพระธรรมจาริก เป๋นเจ้าคณะใหญ่หนเหนือ ในปกครองคณะสงฆ์หนเหนือของเฮา ก็เป๋นพระมหาเถระตี้ควรแก่ก๋านนบน้อมบูชาเป๋นอย่างยิ่ง ในนามของพระธรรมจาริก ปี้น้องจาวเขาก็ขอนอบน้อมไหว้สาบูชาธรรม บารมีธรรมของเจ้าพระคุณสมเด็จพระมหาราชมังคลาจารย์ ในชาตกาล 99 ปี๋ 26 สิงหาคม 2567 ในวันนี้ น้อมบูชาด้วยสังฆังนะมามิ ขอบูชาคุณแก่เจ้าคุณสมเด็จต้าน ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีคว เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ต้านสาธุชนตังหลาย วันนี้ก็เป๋นอีกวาระนึ่งตี้คณะสงฆ์แผ่นดินล้านนาไทย ภาคเหนือต๋อนบนได้สูญเสียพระเถระอาวุโสอายุ 103 ปี๋ 83 พรรษา ก็คือครูบาเจ้าบุญก๊ำ นะ พระอริยสงฆ์ห้าแผ่นดิน แห่งอำเภอดอกคำใต้ จังหวัดพะเยา ครูบาก๊ำ พระอริยสงฆ์ห้าแผ่นดิน ได้เสียชีวิตหรือว่าละสังขารไปเมื่อวันตี้ 25 ธันวาตี้ผ่านมา วันนี้เปิ้นได้มีก๋านพิธีบูชาสักการะไหว้สาคุณต้าน โดยก๋านสรงน้ำสรีระสังขารต้าน ได้รับพระราชทานน้ำหลวงอาบ สรงน้ำอาบศพต้าน เจ้าครูบาก๊ำ กัลยาณธัมโม อายุได้ 103 ปี๋ พรรษาตี้ 83 เป๋นพระมหาเถระผู้มีอายุพรรษามากรูปนึ่งในแผ่นดินล้านนาแถบภาคเหนือต๋อนบนนี้ เป๋นพระสุปฏิปันโน มีศีลาจารวัตรอันน่าเคารพเลื่อมใส ในวันนี้ก็เวลา 5 โมงต๋ามกำหนดก๋าน เปิ้นได้มีพิธีรดน้ำ สรงน้ำสรีระสังขาร ได้รับพระราชทานน้ำสรงศพ ก็ไหว้สาปารมีคุณในหลวงปู่ครูบาเจ้าก้ำ กัลยาณธัมโม หรือพระราชมงคลวิสุทธิ์ วัดบุญเกิด อำเภอดอกคำใต้ จังหวัดพะเยา ก็มีโอกาสไปไหว้ไปสาปารมี ไปกราบสรีระสังขารต้านได้ ถือว่าเป๋นพระเถระผู้มีอายุยืนยาวเถิงห้าแผ่นดิน ญาติโยมขึ้นไป คนจะมีอายุมาก 100 ปี๋นี่ก็หายากในปัจจุบันนี้ ก็ถือว่าเป๋นพระสุปฏิปันโน เป๋นปูชนียบุคคลตี้น่าเคารพยกย่องสรรเสริญ เป๋นอย่างยิ่งของจาวพุทธ ทั้งใก้ทั้งไก๋ ผู้มีศีลาจารวัตรอันงดงาม ตลอดชีวิตต้านตี้ได้ดำรงสมณเพศมา ได้เป๋นพระเถระ ตนมีเมตต๋าหื้อแก่จาวพุทธตังหลาย ก็ไหว้สาปารมี ขอน้อมถวายส่งดวงวิญญาณครูบาเจ้าได้เข้าสู่แดนนิพพาน ในนามของคณะสงฆ์วัดศรีโสดา กับพระมหาเถระในแผ่นดินล้านนาตี้มีอายุพรรษาก๋านสูงสุดรูปนึ่งของภาคเหนือต๋อนบนในล้านนาประเทศนี้ วันนี้เวลากาละก็หมดเสี้ยงไป ก็จะขอร่ำลาปี้น้องต้านผู้ฟังตังหลายไว้เปียงเต้าอี้ก่อน ค่อยปะค่อยพบกั๋นในโอกาสในวันต่อไป ขอความผาสุกจงได้เกิดมีแก่ปี้น้องต้านคนฟังจุ๊ผู้ในคน จัตตาโร ธัมมา วัฑฒันตุ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง